안녕하세요. F5 성형외과 이영교 원장입니다. 오늘은 좀 자주 물어보시는 질문에 대해서 답변을 좀 드리도록 하겠습니다. 수술 부위에서 소리가 나는 원인은 여러 가지가 있을 수 있게 되는데요. 특히 우리가 수술 방법에 따라서 우리 광대의 뒤쪽 부분은 고정을 하지 않는 경우도 있게 되는데요. 뒤쪽 광대를 고정하지 않게 되면 광대뼈가 달라붙는 한 달에서 한 달 반 정도 기간 동안은 입을 움직이거나 음식을 먹을 때 광대가 조금 흔들리는 듯한 느낌이 나면서 소리가 나는 경우가 있을 수 있습니다. 또 다른 원인으로는 아까 말씀드렸듯이 우리 부비동 부분이 오픈이 될 경우에 부비동 부분으로 공기가 약간씩 얼굴 부위와 소통이 되는 경우가 있을 수 있는데, 즉 힘을 줄 때 약간 얼굴 안쪽 압력이 증가하거나 숨을 크게 들이쉬면서 얼굴 안쪽 압력이 증가되는 경우에 공기가 약간씩 피부를 자극하면서 피부 쪽에 약간 뽀그락거리는 소리 같은 게 들리는 경우가 있을 수 있습니다. 부비동 안에 점막이 다 힐링이 되고 그다음에 뼈가 유합이 되는 길더라도 한 달 반 정도 기간이 지나면 이런 소리 나는 증상들은 대부분 없어지게 되고요. 물론 그 후에도 소리가 느껴지신다는 분들이 있을 수 있는데, 사실은 저희가 이제 얼굴에 움직임을 가질 때 근육의 움직임이 있을 때 우리 뼈와 근육이 마찰하는 소리가 나는 경우도 있을 수 있기 때문에 반드시 수술 때문에 나는 소리가 아닌 경우도 있어서 너무 많이 걱정하지는 않으셔도 됩니다. 네, 지금까지 F5 성형외과 이영교 원장이었고요. 여러분 구독, 좋아요, 알람 설정까지 부탁드리도록 하겠습니다. 감사합니다.